안산에서 안양까지 걸었습니다. 경호관 캠핑장 안에 계곡이 있습니다. 계곡에서 놀 수도 있나봐요. 수리산 곳곳에 이렇게 돌탑이 많네요. 저쪽으로 내려갔어. 관모봉입니다. 다시 올라왔다고. 자, 대을봉에서 수리산 쪽으로 향합니다. 슬기봉 가기 전입니다. 슬기봉과 우성봉이 보여요. 제가 환종주한 산들이 다 보입니다. 자, 수암산 이제 올라갑니다. 정상은 막혔네요. 수암봉이 보입니다. 자, 마지막 봉우리고요. 출발하겠습니다.